ދިވެހިރާއްޖެއަކީ ޒަމާނުއްސުރެ އާދަޔާ ޚިލާފް އެތައް ހާދިސާތަކެއް ހިނގާފާ ގައުމެއް. އޭގެ ތެރެއިން ބައެއް ހާދިސާތަކަކީ ވީގޮތް އަޅުގަނޑުމެންގެ ތެރެއިން ބަޔަކަށް އެނގޭ ކަންކަން. އެހެނަސް އޭގެ ތެރެއިން އަނެއްބައި ހާދިސާތަކަކީ އެ ހާދިސާ ހިނގާދިޔަ ގޮތް ނުވަތަ ވީގޮތަކީ ކޮބައިކަން ނޭނގޭ ހާދިސާތައް. ވީގޮތް މި ސިލްސިލާގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނީ މިގޮތުން ހިނގާފާ ބައެއް ހާދިސާތަކާ ގުޅޭގޮތުން ތަފްސީލީ ބައެއް މައުލޫމާތުތައް. ވީގޮތް ސިލްސިލާ ބައްލަވަން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަސް މަރްޙަބާ ދަންނަވަން. ތޮއްޖެހިފައިވާ މާލޭގަ ދިމާވާ ކުޑަކުޑަ ކަމަކުން ބޮޑެތި ގެއްލުންވުން އެކަށީގެންވޭ. މިފަދަ ކަންކަމުން ލިބިދާނޭ ގެއްލުމަކުން ރައްކާތެރިކަން ހޯދުމަށް އިންޝުއާ ކުރައްވާ. އެލައިޑް އިންޝުއަރެންސް. މިގޮތަށް ރާއްޖޭގަ ހިނގާފަހުރި ތަފާތު ހާދިސާތަކަށް ނަޒަރެއް ހިންގާލާއިރުގަ، އެފަދަ ގިނަ ހާދިސާތައް ގުޅިފަވަނީ ރާއްޖޭގެ ކަންކޮޅުތަކުގަ ބިނާކުރެވިފައިވާ ޒިޔާރަތްތަކަށް. ޒިޔާރަތްތައް ބިނާކުރެވުނު ތާރީޚަށް ބަލާއިރުގަ، ނުވަތަ ޒިޔާރަތްތައް އުފެދިގެން އައި ގޮތަށް ބަލާއިރުގަ، ޒިޔާރަތްތަކަކީ ރާއްޖޭގަ ރަސްކަން ކުރެއްވި ބައެއް ރަސްރަސްކަލުންނާ، ރާއްޖޭގަ ތިއްބެވި ބައެއް ބޮޑުންނާ އަދި މީގެއިތުރުން ގައުމަށްޓަކާ ޝަހީދުވެގެން ދިޔަ ބައެއް ބޭފުޅުންގެ ޒިކުރާ އާކުރުމުގެ ގޮތުން ބިނާކުރެވިފަހުރި ތަންތަން. އެހެނަސް ވިސްނާލަން ޖެހޭ ކަމަކީ، އެފަދަ ޒިޔާރަތްތަކުގަ ވެސް ތަފާތު އެތައް ހާދިސާތަކެއް ހިނގާފަވާކަން. އޭގެ ތެރެއިން ވަރަށް ގިނަ ހާދިސާތަކަކީ، އެ ހާދިސާތަކަށް ވީގޮތް އަޅުމެންނަށް ނޭނގޭ ކަންކަން. އެހެނަސް ތަފާތަކީ އަޅުމެންގެ ތެރޭގަ ވަރަށް ތަފާތު ޒިޔާރަތެއް ވެސް އެބަހުރި. ވަރަށް ތަފާތު ހާދިސާއަކާ ގުޅިގެން ބިނާކުރެވުނު ޒިޔާރަތެއް ވެސް އެބަހުރި. އާދެ، އަޅުމެންގެ މި ސިލްސިލާގަ މައިގަނޑު ގޮތެއްގަ ބަލާލާނީ މި ޒިޔާރަތުގެ ތާރީޚަށް. މި ޒިޔާރަތުގެ ފެށުން އައީ ކިހިނެއްތޯ؟ އަދި މީގެއިތުރުން ޒިޔާރަތުގަ ހިނގާފަ، އެހެނަސް މިހާތަނަށް ބައެއް ފަރާތްތަކަށް އެ ޒިޔާރަތުގަ ހިނގާފަހުރި ހާދިސާތަކާ ބެހޭގޮތުން ކަން ހިނގާދިޔައީ ކިހިނެއްތޯ؟ މިއީ ކާފަތޮޅު ތުލުސްދޫ. ކާފަތޮޅުގެ ވެރިކަން ކުރާ ރަށް. މާލެއާ 28.24 ކިލޯމީޓަރު ނުވަތަ 17.55 މޭލް ދުރުން އޮންނަ ރަށެއް. ރަށުގެ ބޮޑުމިނަކީ 37.1 ހެކްޓަރު. އެކަމަކު މިހާރު 33 ހެކްޓަރު ހިއްކަމުން އެބަދޭ. ރަށުގެ އާބާދީ 1300އަށްވުރެން ގިނަ. ރަށުގެ މީހުން ކާންބޯން އާންމުގޮތެއްގަ ކޮށްއުޅެނީ މަސްވެރިކަމާ ފަތުރުވެރިކަމުގެ ވިޔަފާރި. ތުލުސްދޫއަކީ ވަރަށް ކުރިއްސުރެން މީހުން އުޅެފާވާ ރަށެއްކަން މިއަދު ރަށުގެ ފެންނަން ހުރި ބިނާތަކުން ސާފުވޭ. އޭގެ ތެރެއިން އެންމެ ޒަމާންވީ އެއް ބިނާއަކީ ތުލުސްދޫގެ ޒިޔާރަތް. މި ޒިޔާރަތާ ޒިޔާރަތް ހިމެނޭ ސަރަހައްދަކީ އެތަނުގެ ހަގީގަތް ނޭނގޭ ގިނަ ހާދިސާތަކެއް މާޒީގަ ހިނގާފާ ތަންތަން. ތުލުސްދޫގަ ހުރި މި ޒިޔާރަތުގެ ތާރީޚަށް ބަލާއިރުގަ ފުރަތަމަ ފަހަރަށް ޒިޔާރަތް ބިނާކުރެވިފާވަނީ 1800ގެ އަހަރުތަކުގެ ތެރޭގަ. އެހެންނަމަވެސް މިހާރު މި ފެންނަން ހުރި ގޮތަށް ޒިޔާރަތް ފުރިހަމަވުމުގަ ތިން ފަހަރެއްގެ މަތިން ޒިޔާރަތް އިމާރާތް ކުރެވިފަވޭ. އެހެންނަމަވެސް އެހެން ޒިޔާރަތްތަކާ ޚިލާފަށް ތުލުސްދޫގަ ބިނާކުރެވުނު މި ޒިޔާރަތުގެ ވާހަކަޔަކީ އާދަޔާ ޚިލާފް ހާދިސާއެއް އޭގެ މާޒީގަ ހިނގާފާ ވާހަކައެއް. އެހެންނަމަވެސް ޒިޔާރަތާ ގުޅޭގޮތުން އެންމެން ދައްކާ ވާހަކަތަކުގަ ވެސް އިއްތިފާގުވާ ކަންތައްތަކެއް އެބަހުރި. މީހުން ހެނދުނު ތެދުވެގެން އެތަނަށް ދިޔައިރު މެދު ބޮލެއް ލައްގާ. އެތަނަށް އެއްދުވަހެއްގަ އިރުއެރިއިރުގަ ލައްގާފައި ބޮލެއް. އެއީ 1886 ވަނަ އަހަރުގެ ވެސް ކުރިން. އެއްދުވަހެއްގެ ފަތިހު އަލިވިލުނުތަނާ ތުލުސްދޫ މީހަކު އެރަށު އިރުމަތީ ފަރާތު ފުއްޓަރާ ދިމާ އަތިރިއަށް ފޭބި. ޒިޔާރަތުގެ ވާހަކަ މި އަޅުގަނޑު ކައިރި މީހުން ބުނާ އެއްޗަކީ އެތަނަށް ލެއްގީ ބޮލެކޭ. މިހާ ޒިޔާރަތް އެހެރީ ދިމާޔަށް. ޒިޔާރަތު ބޯބުރި ލެއްގި ވާހަކަ އަޑުއިވިފަ އޮންނަ ގޮތުން އެތަނަށް އެއްދުވަހެއްގަ އިރުއެރިއިރުގަ ލައްގާފައި ބޮލެއް. މި ސަރަހައްދަކީ ތުލުސްދޫގެ އޭރުގެ މުސްކުޅިން ކިޔާ ގޮތުންނަމަ، ނުވަތަ އޭރުގެ މީހުން ކިޔާ ގޮތުންނަމަ، ގާއުކާ ތުނޑިޔާ ފޮށާއަޅާ ތުނޑި ހިމެނޭ ސަރަހައްދު. މި ސަރަހައްދަކީ އޭރު އާންމުގޮތެއްގަ ރަށުގެ ރައްޔިތުން ގޮސްއުޅޭ ހިސާބެއް ނޫން. ސަބަބެއްކަމަށް އޭރުގެ މީހުން ބުނަމުންދަނީ، އެ ސަރަހައްދަކީ ގިނަ އަދަދަކަށް ގަސް ހިމެނޭ ބޯ ޖަންގައްޔެއް އެކުލެވިގެންވާ ސަރަހައްދަކަށް ވާތީ. ޒިޔާރަތް މަގު ކިޔާނީ. ފުރަތަމަ އެ މަގެކޭ މިހާރު، އޭރު ކިޔާ ޒިޔާރަތް މަގު، މިހާރު ދެން ޒިޔާރަތް މަގެއް ނުކިޔާނެ. ކުރީގަ ހަމަ އޮންނަ އެތާ ވާ ހަމަ އޮންނަ ވަރަށް ބޮޑުކޮށް އޮންނަ ވާ. ބޮޑުކޮށް އޮންނަ ވާ. އެތާ އޮންނަ ގާގާ ތުނޑި ކިޔާ ތުނޑިއެއްވެސް. ގާގާ ތުނޑި މި އެތަނަށް ހަމަ މީހުން މަސްވެސް ބާންދާނެ، ވަރަށް ވާ ބޯނެ، ބުޅާ، ބޯކޭލާ، ރުކާ، މިރިއްސާ އެއްޗެހި ހަމަ ފުރިފަ އޮންނާނެ. ތުނޑި އިންނާ މިހެން ނުކުމެފަ، މާ ދުރަށް އިންނާ ގާގާ ތުނޑި ނުކުމެފަ. ދެން މިކޮޅު އިންނަ ފުރާޅާ ތުނޑި. ދެން އެ ދެ ތުނޑި ދޭތެރޭގަ މި ބޮލެއް މި ލެއްގީ މި ދެ ތުނޑި ދޭތެރޭ. ލެއްގީމަ މި ކުރިކަމަކީ މީހުން ހެނދުނު ތެދުވެގެން އެތަނަށް ދިޔައިރު މެދު ބޮލެއް ލައްގާ. ދެން މި އެބޯ ބޭރުކޮށްލި، ކަނޑު ބޭރުކޮށްލި، މި އެތާ ނުބާވަން ވެގެން. އެ ދުވަހު ބޯބުރި އެއްލާލުމަށްފަހު އަނެއްކާވެސް ޖެހިގެން އައި ދެވަނަ ދުވަހުވެސް އެމީހާ ހަމަ އެވަގުތު އެ ސަރަހައްދަށް ދިޔަ. އެހެންނަމަވެސް، ކުރީ ދުވަހު ފެނުނު ބޯބުރި ހަމަ އެމީހާއަށް އެ ސަރަހައްދުން ފެނުނު. ދެވަނަ ދުވަހެއްގަ ބޯބުރި ފެނުން ވެގެންދިޔައީ މުޅި ރަށަށްވެސް އެކަމުގެ ސަބަބުން ސިހުން ގެނުވި ކަމަކަށް. އަދި ބޯބުރިއާމެދު ރައްޔިތުންގެ މެދުގަ ސުވާލު އުފެދެން ފެށި ކަމަކަށް. ދެން އަނެއް ދުވަހުވެސް މި ދިޔަ އެމީހާ ހިނގަން ހިނގަން މިތަން ދިޔަ ހަމަ އެދިމާއަށް އޮތް މި އަނެއްކާވެސް ލައްގާ. ބޭރުކޮށްލީމަސް ލެއްގި އެތަނަށް. ލެއްގީމަ ހަމަ އެތަނަށް މި ލައްގަނީ. ކޮންމެއަކަސް ދެވަނަ ދުވަހުވެސް ހަމަ އެ ސަރަހައްދަށް ބޯބުރި ލައްގާފަ އޮތުމަކީ ރަށުގެ ރައްޔިތުންގެ މެދުގަ އިތުރަށް ވާހަކަ ދެކެވެމުން ފެށި ކަމަކަށް. މިކަމާ ގުޅޭގޮތުން އަދި ބޯބުރިއަށް ދެން ހަދާނެ ގޮތަކާމެދުގަ ރަށުގެ ބޮޑުންގެ މެދުގަ ވަރަށް ވަރުގަދަ ސައްލާއެއް ފެށުނު. ލެއްގީމަ ދެން އަނެއް ދުވަހު މި ހެދި ގޮތަކީ އޭތި ހިފާގެން ދޯންޏަކަށް އަރުވާ ނުކުމެ ކަނޑަށް ފެއްތީ މި ބަރޯސް ބަނދެފަ. ބޯބުރިއަށް ދެން ހަދާނެ ގޮތަކާމެދުގަ ރަށުގަ ކަންވަށިގެންވާ މީހުންގެ މެދުގަ ފުޅާ ދާއިރާއެއްގަ މަޝްވަރާ ކުރެވުނު. އެންމެ ފަހުން ގިނަ ބަޔަކަށް އިއްތިފާގުވެވުނީ ބޯބުރި ފޮތިގަނޑަކަށް ލުމަށްފަހު ރަށާ ދުރަށް މޫދަށް ކަނޑަށް ފެއްތުމަށް. ރައްޔިތުންގެ މެދުގަ މިކުރެވުނު މަޝްވަރާއަށްފަހު ނިކުތް ނަތީޖާއާ އެއްގޮތަށް ރަށުގެ ރައްޔިތުން އަމަލު ކުރި. އެ ރައްޔިތުން އެނބުރި ރަށަށް އައީ ދެން މިކަމުން މިންޖުވާނެ ކަމުގެ ވަރަށް ބޮޑު އުއްމީދަކާ އެކުގަ. ދެން އެ ދުވަސް މި ހެދި އެއްޗަކީ ހަމަ ދޯންޏަކަށް ލާން ގޮސް މާ ބޭރުން ހަމަ އެތާ ބޭނުކޮށް ބަހައްޓާ ދޫކޮށްލީ. މިތަން މިގޮތަށް ހުރި ކަމުގަ ވީނަމަވެސް، ޖެހިގެން އައި ތިންވަނަ ދުވަހުވެސް ހަމަ އެ ސަރަހައްދަށް އެ ބޯބުރި ލެއްގި. އުފެދޭ ބައިވަރު ސުވާލުތަކެއް އެބަހުރި. ދެން އަނެއް ދުވަހު އާ މި ރަށަށް އައިސް އަނެއް ރޭ ވެސް ރަށުގަ ނިދާފަ ހަމަ މިހާ ކޮންމެ ރެއަކު ހިނގަން ނުކުމޭ. އެ ހަމަ އެތަނަށް މިއޮތީ ބޯ ލައްގާފަ. ކުރިން ފާހަގަކޮށްލެވުނު ގޮތަށް އެ ސަރަހައްދަކީ އާދަޔާ ޚިލާފު އޮއިވަރެއް އޮންނަ ސަރަހައްދެއް. މިހާ ހިސާބުން ދެން ރަށުގެ ރައްޔިތުންގެ މެދުގަ އުފެދިގެން ދިޔަ ސުވާލަކީ، މި ހުރިހާ އޮއިވަރަކާއެކު އަދި އެހާ ދުރަށް ފައްތާފަ ބޮލެއް ދެވަނަ ފަހަރަށް ނުވަތަ ތިންވަނަ ފަހަރަށް އެނބުރި އެ ސަރަހައްދަށް އައީ ކިހިނެއްތޯ؟ ހަމަގައިމުވެސް މިއީ އާދަޔާ ޚިލާފު ހާދިސާއެއް. ދޫކޮށްލާފަސް އަނެއް ދުވަހު އިރު ހަމަ އެތާގަ. ކާކުކަން ނޭނގޭ މި ބޯބުރިއާމެދު ދެން އަމަލުކުރާނެ ގޮތަކާމެދުގަވެސް ކަންވަށިގެންވާ މީހުންގެ މެދުގަ ވަރަށް ފުޅާ ދާއިރާއެއްގަ މަޝްވަރާ ކުރެވުނު. އެންމެ ފަހުން ސައްލާގެ ނިމުމަކަށް ވެގެންދިޔައީ ބޯބުރި ލައްގާ ތަނުގަ ވަޅުލުން. އަދި އެ ސަރަހައްދު ފާހަގަކުރުމުގެ ގޮތުން ރަށުގެ ރައްޔިތުން ވަނީ ސަރަހައްދުގަ ހުދު ދިދައެއްވެސް ޖަހާފަ. އެއީ ގާތްގަނޑަކަށް މިހާރު އެހެރީ ޒިޔާރަތް އެތާ އެހެރީ ފެންނަނީ. އެތާ އެހެރީ ދެން އޭރުގަ ދެން އެއްގަމަކަށް ބޮލެއް ނުލާ މި ދެފަސް އެއީ މި ދޮންފަހާ ކަޅުފަހާ ދެފަސް ބެދުންތާ ބޯ ބާއްވާފަ އެތާނަށް މި ވަށާގެން ފާރާނާ ޒިޔާރަތެއް ގޮތަށް ހެދީ. ދެން އެއަށް ގޮތެއް ނަހަދާ އެ އޮތް ތަނުގަ ހަމަ ރީތިކޮށް ޒިޔާރަތެއް ގޮތަށް އެތާ ވަށާ ހަރީމަ ރާނާލާ އެތި ޒިޔާރަތް އެރުވިޔޯ ދެން މި. ތުލުސްދޫގަ ހިނގާދިޔަ މި އާދަޔާ ޚިލާފް ހާދިސާއަށްފަހު، 1800ގެ ފަހުކޮޅުގަ ފުރަތަމަ ފަހަރަށް މިތަން ހިމާޔަތްކުރުމަށްޓަކާ ޒިޔާރަތެއް އިމާރާތް ކުރެވުނު. ތިންވަންދޫ ވަޅުލީމަ އެތަން ފާހަގަކުރީ ޖީ ދިދަދަނޑިއެއް ޖަހާފަ އެތާގަ ދިދަތަކެއް، ދިދަދަނޑި ޖަހާ އެތާ ކައިރި ދިދަތަކެއް ޖަހާ އެތަން ފާހަގަކުރީ. ވަރަށް ފާހަގަކުރީ. އެހެން އޮތް އެތަން އަހަރެއްގެ ފަހުން އަނެއްކާ އެތަން ވަށާ ރޭނި. ރާނާ ހިޔާކޮށްފަ ބެހެއްޓި. ހިޔާކޮށް ބަހައްޓާފަ ދެން އެއަށް ފަހު އަނެއްކާ ވަށާ ބޮޑުކޮށް ރޭނި. ބޮޑުކޮށް ރާނާ ހިޔާކޮށްފަ ދެން އެތަން ބަލަހައްޓަން ފެށި. ބައްތި ދިއްލާ ހަދާ މީހުން އެތަން ނަދުރު ބުނެ. ދެން ނުލާކު ރީތިކޮށް ބެލި. އެ ބެލުމަށް ބަލަބަލަ ހުއްޓަ ދެން އެ މިބުނާ ދޮންއަލީ ވެސް ނިޔާވެއްޖެ. ދެން އެތަން ދޫކޮށް އެތަން އަހަރެއް ފަހުން އޭނަ ނިޔާވީ ވެސް. ނިޔާ ދެން އެތަން އަޅާލާ މީހަކު ނެތް. ދެން އެތަން އެހުރިން ވީރާނަވެން ދިޔައޭ. އަހަރުމެން ހަނދާން ހުންނަން ފެށިއިރުގަ ފެނުން އިރުގަ ވެސް ޒިޔާރަތް ހުރޭ. ދެން އެތާ އޮތީ ބޮލެއްކަމެއް ފައެއްކަމެއް ނޭނގެ. ތަންކޮޅެއް ކުރިން ފެނިގެން ދިޔަ ބުނި ބަޔަކު މީހުން އެތާގަ އެބަ ހުއްޓޭ ފިޔަވަޅެއް. އޭރުގަ އެތާ އެތެރޭގައި ބޯ އެއިން ޖާގައިގަ ވަކިން އިންނާނެ ބިސްތާންކޮޅެއް އެހެން ހަދާފަ ހުދުކުލައިގެ ދިދައެއް ޖަހާފަ. ތެދެއް އެ ދިދަ ކައިރީގަ ހުރި އާދަޔާ ޚިލާފު ދިގު ފިޔަވަޅެއް އެތާގަ ހުރީ. ދެން އަހަރުމެން ހަމަ ހަނދާނަށް ވެގެން އައިސް ވަރަށް ފަހާ ޖެހެންދެން ވެސް މި ރަށުގަ ހުރި ކަމެއް އެއީ ހަމަ އެ ޒިޔާރަތް ދޮރަށް ކޮންމެ ހުކުރު ދުވަހަކު ހުކުރުން ފައިބައިގެން ހަމަ ރައްޔިތުން ދާނެ. ގޮސް ފާތިހާ ފޮތިކޮޅު ކިޔަވާ މުޅިތަން ދުންބުރުވާ ހަދާފަ ދާނެ. އަސްލު ހަގީގަތުގަ އޭރުގަ ރަށުގެ ރޯގާ ބަލިކަން ވެސް މަޑުކަން ވެސް ދުރު. ދެން އަނެއްކާ މަސްވެރިކަން ވެސް ވަރަށް ރަނގަޅު އޭރުގަ. އެއީ އެތަން އަހަންނަށް މީހުންގެ ތުންތުންމަތިން އަޑުއިވިފަ އޮތް ގޮތް. ޒިޔާރަތް މިހާރު ފެންނަން ހުރި ގޮތަށް ބަލާއިރުގަ، އެތެރެއިން ރާނާ ހިޔާކުރެވިފައިވާ ތަން ނުވަތަ ހަރިންމަޔަކީ އެދުވަސްވަރު އިމާރާތް ކުރެވިފައިވާ ތަނެއް. އޭގެ އަހަރުތަކަކަށް ފަހު، 1900ގެ ކުރީކޮޅުގެ އަހަރުތަކުގެ ތެރޭގަ ޒިޔާރަތުގެ ވަށާ ފާރެއް ލެވި، މިހާރު ޒިޔާރަތް ފެންނަން ހުންނަ ގޮތަށް ޑިޒައިން ކުރެވުނު. ވީގޮތުގެ މި ސިލްސިލާގަ އަދިވެސް މުހިއްމު ހާދިސާތަކެއް އެބަހުރި. އެހެންނަމަވެސް ކުޑަ ބްރޭކަކަށްފަހު. އަނެއްކާވެސް ޒިޔާރަތުގަ ހިނގާދިޔަ ތަފާތު ހާދިސާއެއް. އެހެންނަމަވެސް އާދަޔާ ޚިލާފް ބިރުވެރި ހާދިސާއެއް. މި ހާދިސާ ހިނގާފަނީ 1900ގެ ކުރީކޮޅުގަ ޒިޔާރަތުގެ ވަށާފާރު ލުމުގެ ދުވަސްވަރު. 1900ގެ ކުރީކޮޅުގަ ޒިޔާރަތުގެ ވަށާފާރު ރޭނުމުގެ މަސައްކަތް ކުރަމުން ދިޔަ ދުވަސްވަރު، އެ މަސައްކަތް ކުރަމުން ދަނިކޮށް ތުލުސްދޫގެ ޒުވާނަކު އެ ސަރަހައްދަށް ދިޔަ. އަދި ޒިޔާރަތުގެ ވަށާފާރު ރޭނުމުން ދިޔަ މީހުންނަށް ފާޑުކިޔާ އެ މަސައްކަތް ނުކުރުމަށް ބާރުއަޅަމުން ދިޔަ. ތިތާ ވަޅުލާފަ އޮތީ ބޯބުރިއެއްކަމާ ޒިޔާރަތުގެ ވަށާފާރު ރޭނުމުގެ ބޭނުމެއް ނެތްކަމަށް ބުނެ އެ ޒުވާނާ އެމީހުންނަށް ފާޑުކިޔަމުން ގެންދިޔަ. ކޮންމެއަކަސް ޒުވާނާގެ މި ފާޑުކިޔުންތަކާ އެކުގަވެސް ޒިޔާރަތުގެ ވަށާފާރު ރޭނުމުގެ މަސައްކަތް ދިޔައީ ކުރިއަށް. އެހެންނަމަވެސް އެރޭ އެ ޒުވާނާއަށް ކުރިމަތިވެގެން ދިޔައީ އާދަޔާ ޚިލާފް ބިރުވެރި ހާދިސާތަކެއް. އާދައިގެ މަތިން އެހެން ރޭރެއެކޭ އެއްގޮތަށް ނިދަން އޭނާ މަސައްކަތް ކުރި. އެތައް އިރަކު އެނދުގަ ހޭދަކުރިއިރުގަވެސް އޭނާއަކަށް ނިދޭ ގޮތެއް ނުވި. އެންމެފަހުން ދެން އޭނާއަށް ކުރިމަތިވެގެން އައީ ބުނެދޭން ނޭނގޭ ފަދަ އާދަޔާ ޚިލާފް ހާދިސާތަކެއް. ކުއްލިއަކަށް ދޮރުން ވަދެގެން އައީ ހުދު ހެދުމުގަ ހުރި މީހެއް. ހުދު މީހެއްގެ މި ވާހަކަތަކާ ގުޅިގެން އެ ޒުވާނާ ވަރަށް ބޮޑަށް ބިރުގެން. އަދި އެކަމާ ގުޅޭގޮތުން އެއްވެސް ވާހަކައެއް ނުދައްކާ. އެހެންނަމަވެސް އެ ހުދު މީހާ ދަމުން އޭނާއަށް އަނެއްކާވެސް އިންޒާރު ދިން. އެފަދަ ކަމެއް ދެވަނަ ފަހަރަށް ތަކުރާރުކޮށްފިނަމަ އެކަމުގެ ނަތީޖާ ރަނގަޅު ނުވާނެ ކަމަށް ބުނެ އެ ޒުވާނާއަށް އިންޒާރު ދިން. މުޅި ރޭވެސް އޭނަ ހޭދަކުރީ އެ ބިރުވެރިކަމާ ސިހުމުގެ ތެރޭގަ. މި ޒިޔާރަތުގެ ބޭރުފާރު ރޭނިފަހުން އެދިމާ ގިރަން ފެށިކަމަށް ރަށުގެ ދުވަސްވީ މީހަކު ބުނެފަވޭ. އަދި ރައްޔިތުން ކަންބޮޑުވެފާ ވަނިކޮށް ރާޅު އައިސް ޒިޔާރަތުގެ ފާރަށް ޖެހި ދުވަސްތައް އޭނާގެ ހަނދާނުގަ ހުރޭ. އާދަޔާ ޚިލާފު ކަމަކަށްވީ ޒިޔާރަތުގެ ފާރަށް ރާޅު ޖެހިތާ މަދު ދުވަސްކޮޅެއްގެ ތެރޭގަ އެ ހިސާބު ވޮޑެން ފެށި ފެށުން. އަދި މަދު ދުވަސްކޮޅެއްގެ ތެރޭގަ ހިސާބު ވަރަށް ބޮޑަށް ވޮޑެމުން ގޮސް މުޅިން ހިކުނު. އެ ހިސާބުގެ ބޮޑުމިން މި ވާހަކަ ކިޔާދިން މީހާ ސިފަކުރަނީ 5000 އަކަފޫޓުގެ ގޯއްޗެއް ނެގޭވަރުގެ ބިމެއް ވޮޑުނު ފަސްގަނޑުގަ ނެގޭނެ ކަމަށް. ނަމަވެސް މި ފަސްގަނޑު 19 ވަނަ ގަރުނުގެ ފަހުކޮޅުގަ ގިރަން ފަށާފާއިރު، މިއަދު ޒިޔާރަތަށް ރާޅުޖަހާ ހިސާބުގަ އޮތީ ގާތްގަނޑަކަށް 20އަކަށް ފޫޓު. ޒަމާނުއްސުރެން ދޮންދޫނި ހިފަން ދިއުމަކީ ކުޑަކުދިންގެ ވަރަށް ބޮޑު އާދައެއް. އަޅުމެން ދެން ބަލާލާނީ ޒިޔާރަތް ކައިރިއަށް ދޮންދޫނި ހިފަން ދިޔަ ކުޑަ ކުއްޖަކަށް ދިމާވި ހާދިސާއަކަށް. މިރަށުގެ މުސްކުޅިޔަކަށް ދިމާވި ހާދިސާއެއް. އޭނަގެ ދުލުން އެހެން މީހަކަށް ކިޔާދިން އިރު އަޑުއެހިން އަޅުގަނޑު އެ ވާހަކަ. މިކަމެއް އޭނަ ދިމާވެފަ އިންނަނީ މިރަށު ޒިޔާރަތް މަގުން، ޒިޔާރަތް ކައިރިން. ދެން މި ހާދިސާ ހިނގަން ދިމާވި އޭރު އެ ޒަމާނުގަ މަނާވާނެ އެތަނަށް ދިޔުން، އެތަނަށް ވަރަށް ބޮޑެތި ޖަންގަލެއް ހަދިފަ. ދެން މަންމަވެސް މާމަވެސް ބުނާނެ އެތަނަށް ނުދާށޭ. ދެން އޭނަވެސް ކުދިންނާއެކު ދޮންދޫނި ހިފަން ދިޔައީ އެތަނަށް. ގޮސް ދޮންދޫނި ހިފަން އުޅެ ހަމަ ޖަންގަލް ތެރެއަށް ވަދެގެން ދާވަރަކަށް ހަމަ ދޮންދޫނިވެސް ހަމަ ގިނަވާނެ. ދެން ހަމަ އެ ހިފަން އުޅެނިކޮށް އިރުއޮއްސުނީ، އިރުއޮއްސުނީމަ ދެން އައި ގެޔަށް. ގެޔަށް އައިސް ގެޔަށް ވަނީމަ ދެން އެއްވެސް ތަނެއް ނުއެއް ފެނޭ. ދެން ހުންނަނީ ފުޅިބައްތި އޭރުގަ ދިއްލާފަ. ދެން އޭގެ އަލި ކައިރި ކުރީމަވެސް ނުއެއް ފެނޭ. ދެން ހަމަ ރޮވެނީ، ރޮވެނީ. ދެން ނުކެރުނު މާމަ ކައިރީގަ އޭނަ އެކަން ބުނާކަށް. ބުނީމަ މާމަ ރުޅިއަންނާނެތީވެ. މާމަމެން ނުދާށޭ ބުނެފަ އޮއްވަ އޭނަ ދިޔައީ. ދެން ރޮއެ ރޮއެފަ ދެން މާމަ ކައިރީގަ ބުނީ އޭނަ ކާއެއްޗެއް ބޭނުމޭ، ކާން ދޭށޭ. މާމާ، މާމާ، ކާއެއްޗެއް ދީބަލަ. ބުނީމަ މާމަ ބުނީ އޭނަ ކައިރީގަ ތިހިރީ ކުރިމަތީގަ ކާބަލާށޭ. ބުނީމަސް އޭނަ އެއްކަތަކަތަސް އޭނަ އަތަކު ނުއެއް ޖެހުނު ކާއެއްޗިއްސެއް. ދެން ހަމަ ވަރަށް އެރޭ ވަރަށް އެއްވެސް ތަނެއް އޭނައަކަށް ނުފެނޭ. ހަމަ ރުއީ އެއްވެސް ތަނެއް ނުފެނިގެން. އެތުރުފަސް ދޮންދޫނި ހިފަން ގޮސް އުޅެނިކޮށް، ނުވެފަ އެތާ އުޅެނިކޮށް ދޮންދޫނި ހިފަން އުޅެނިކޮށް ލޮލަށް އޮއްސެރި. ދެން ގެޔާ ހަމަޔަށް އައި އެރިޔާ ހަތަރުދަމު ލޯ އަނދިރިވެގެން ދެން ހުންނަން ޖެހުނީ. ދެން ވަރަށް ދަންވިފަހުން ނިދުނީ. ދެން ހެނދުނު ހޭލިއިރު ހުރީ ރަނގަޅުވެފަ. ހަމަ ރަނގަޅު ހަމަ ހުރިހާ ތަނެއްވެސް ފެނޭ. އެކަމު މާމަ ކައިރީގަ އެ ވާހަކަ ނުއެއް ދައްކަ އޭނަ. ދެން އޭގެ ފަހަކުން އެ ހިސާބަކަށް އޭނަ ނުދާ. ތިޔަބޭފުޅުން ބައްލަވަމުން ތިގެންދަވަނީ ވީގޮތް މި ސިލްސިލާ. އަދިވެސް ތަފާތު އިތުރު ހާދިސާތަކެއް އެބަހުރި. އެހެންނަމަވެސް ކުޑަ ވަގުތުކޮޅަކަށްފަހު. އަނެއްކާވެސް ޒިޔާރަތާ ގުޅުންހުރި ތަފާތު ހާދިސާއެއް. ދެން މި ފާހަގަކޮށްލާ ހާދިސާ އާއްމުގޮތެއްގަ ހިނގަނީ ޒިޔާރަތް ނުވަތަ ޒިޔާރަތް ހިމެނޭ ވަލު ސަރަހައްދަށް އާއްމުގޮތެއްގަ ކުޑަކުދިން ކުޅެ އުޅެންދާ ދުވަސްތަކުގަ. މިފަދައިން ޒިޔާރަތްދޮށަށް ކުޅެ އުޅެން ކުޑަކުދިން ގޮސް އުޅޭ ދުވަސްތަކުގަ އެކުދިންނަށް ވަރަށް އާދަޔާ ޚިލާފު ތަފާތު ކަންތައްތަކާ ކުރިމަތިލާން ޖެހޭ. އެފަދަ ރޭތަކުގަ އެކުދިންނަށް ނިދުމަކީ އެހާ ފަސޭހަ ކަމެއް ނޫން. އެކި ފަރާތްތަކުގެ ނުވަތަ ރޫޙާނީ ބައެއް ފަރާތްތަކުގެ އުނދަގުލާ އެކުދިންނާ ކުރިމަތިލާން އެބަޖެހޭ. މިގޮތަށް ކުޑަކުދިން ޒިޔާރަތްދޮށަށް ކުޅެންދާ ދުވަސްތަކުގަ ޒިޔާރަތާ ޒިޔާރަތު ވަށައިގެންވާ ވަލުތެރެއިން ތަފާތު އާދަޔާ ޚިލާފު ބިރުވެރި އަޑުތަކެއް އިވޭ ކަމަށްވޭ. އަދި މީގެ އިތުރުން ވަލުގެ އެއްސަރަހައްދުން އަނެއް ސަރަހައްދަށް ގޮތްނޭނގޭ ބަޔަކު ހުރަސްކުރަމުން ދާތީ ރަށުގެ ރައްޔިތުންނަށް އާއްމުގޮތެއްގަ ފެނޭ. މިގޮތަށް ފެނިގެއްލޭ ކުދިންނަށް ކިޔާ އުޅެނީ އަވަށްޓެހި ކުދިން. ދެންމެ މި ފާހަގަކޮށްލެވުނު ހާދިސާގަ އަޅުމެންނަށް ފާހަގަކުރެވުނު އަވަށްޓެހި ކުދިން ނުވަތަ ބަބުރު ކުދިންނަކީ އާއްމުގޮތެއްގަ ރާއްޖޭގެ ކަންކޮޅުތަކުން ފެންނަމުންދާ ކުދިންކަން ތާރީހީ ތަފާތު ވާހަކަތަކުން ފެންނަން އެބަހުރި. އެހެންނަމަވެސް ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ މިފަދަ އެއްވެސް ހާދިސާއަކުން މީގެން އެއްވެސް ކުދިންނަކީ ނުވަތަ ބަބުރު ކުދިން ކަމަށްވިޔަސް އަދި އަވަށްޓެހި ކުދިން ކަމުގަ ވީނަމަވެސް މީގެން އެއްވެސް ކުއްޖެއްގެ ފަރާތުން އެއްވެސް އިންސާނަކަށް ގެއްލުމެއް ވެފަ ހުރިކަމަށް މީގެން އެއްވެސް ހާދިސާއަކުން އިނގޭކަށް ނެތް. ތުލުސްދޫގަ ހިނގާދިޔަ މި ހާދިސާއަށް ބަލާއިރުގަ ވެސް މިފަދަ ހާދިސާއަކާ ގުޅިގެން ކުޑަކުއްޖަކަށް ވެސް އަދި އެރަށުގެ އެއްވެސް ބޮޑު މީހަކަށް ވެސް އެއްވެސް ކަހަލަ ގެއްލުމެއް ވެފަވާ ކަމުގެ އެއްވެސް ނިޝާނެއް ފެންނާކަށް ނެތް. އެހެންނަމަވެސް ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ ކުޑަކުދިން އެ ސަރަހައްދަށް ކުޅެންދާ ކޮންމެ ދުވަހަކުވެސް މިކަން ތަކުރާރުވަމުން ދާކަން. ދިވެހިންނަކީ ޒަމާނުއްސުރެން އެކުވެރިކަމަށް ލޯބިކުރަމުން އައި ބައެއް. ދުވާލާ ރޭގަނޑުގެ ވަގުތުގަ އެކުވެރިންނާއެކު ހިނގާލަން ނިކުމެ އުޅުމަކީ ދިވެހިންގެ ތެރޭގަ އާއްމު އާދައެއް. ތުލުސްދޫގެ ޒިޔާރަތާ، ޒިޔާރަތާ ގުޅިފައިވާ ވަލު ސަރަހައްދުގަ ހިނގާފަ ހުރި ހާދިސާތަކަކީ ހަމައެކަނި ވަކި ޖިންސަކަށް ނުވަތަ ވަކި އުމުރަކަށް ޚާއްޞަވެގެން ހިނގާފަ ހުރި ހާދިސާތަކެއް ނޫން. މީގެ ތެރެއިން ބައެއް ހާދިސާތަކަކީ ކުޑަކުދިންނަށް ދިމާވެފަ ހުރި ހާދިސާތައް. އަނެއްބައި ހާދިސާތަކަކީ ބޮޑެތި މީހުންނަށް ދިމާވެފަ ހުރި ހާދިސާތައް. މީގެ ތެރެއިން ބައެއް ހާދިސާތަކަކީ އުމުރުން ވަރަށް ދުވަސްވީ މީހުންނަށް ކުރިމަތިވެފަ ހުރި ހާދިސާތައް. އެކަން ތުލުސްދޫގެ ތާރީޚަށް ވިސްނާލުމުން ނުވަތަ ޒިޔާރަތާ މި ގުޅިފަ ހުރި ހާދިސާތަކަށް ވިސްނާލުމުން ވަރަށް ސާފުކޮށް އެނގިގެންދޭ. އޭގެ ތެރެއިން އިތުރު ހާދިސާއެއް. 1970ގެ އަހަރުތައް. އެކުވެރިންތަކަކާއެކު ތިބި ކަމުގަ ވިޔަސް، އަދި އެކަނި ހުރި ކަމުގަ ވިޔަސް، ގޮތްނޭނގޭ އާދަޔާ ޚިލާފު އަންހެން ކުއްޖެއް، ރަތް ހެދުމުގަ ވާ ކުއްޖެއް، އަދި ގަބޫލު ނުކުރެވޭ ސަރަހައްދަކުން ގޮތްނޭނގޭ މީހަކު ފެނިއްޖެ ކަމަށް ވާނަމަ، ކޮންމެ އިންސާނެއްގެ ހިތަށްވެސް ތަފާތު އިޙްސާސްތަކެއް ކުރެވޭނެ. ބިރުވެރި، އަދި ގޮތްނޭނގޭ އިޙްސާސްތަކެއް ކުރެވޭނެ. ބޭނުންވީ ރަތް ލިބާސް ލާފަ އެ ގޮތްނޭނގޭ އަންހެންކުއްޖާ ދަނީ ކޮންތާކަށްތޯ ބެލުމަށް. އެ ޒިޔާރަތާ ދިމާލަށް އިންނަ މަގުގެ ތަންކޮޅެއް ދެން ދުރު އެއީ. އެތާގަ ޖޯލި އެލުވާފަ ހުންނާނެ. އެތާގަ އޭރު ދެން މިހާރު ގެތައް ހުއްޓަސް އޭރުގަ ގެތަކެއް ނުހުންނާނެ، ހަމަ ޖަންގަލި އެއީ. ދެން އެތާ އެންމެ ކައިރިން ގެޔާ ދިމާލުގައި ގަސްތަކުގަ މި ހުންނަނީ ޖޯލިފަތި އެލުވާފަ. ދެން އެތާ ޖޯލިފަތި އެލުވައިގެން ތިން މީހަކު މިތިބީ އެ ޖޯލީގަ. ތިއްބަ އެރޭ 11 ޖަހާކަން ހާއިރު ވަރަށް ރީތި އިސްތަށިގަނޑު ރީތި އަންހެން ކުއްޖެއް ދާތަން ފެނިގެން މި މީހުން ބަލާލާ މީހުން ބުންޏޯ މީ އަވަށްޓެހި ކުއްޖެކޭ އެހެރަ ދަނީ. އަވަށްޓެހި ކުއްޖެކޭ ދަނީ. ބުނީމަ އެކަކު ގަބޫލެއް ނުކުރޭ. އެ ކުއްޖާ ރީތިކަމުން ހަމަ ރީތި އިންސާނެއްކަމަށް ހީވެގެން ދެން މި މީހުން މިދިޔަ އޭނަ ދާ ގޮތަށް ހަމަ ފަހަތުން ބަލަން ބަލަން. އެހެން ދަމުން ދަމުން ގޮސް ގާތްގަނޑަކަށް ބުނަންޏާ މިހާރު އެ ޒިޔާރަތް ހަމަ އެ ނާމާން ޒިޔާރަތް ސަރަހައްދޭ ބުނާ ހިސާބަށް ގޮސް އެތާ އިން ވެއްޓިފަ އިންނަ ކަހަލަ ގޮތަކަށް އިން ރުކެއްގެ ފަނެއް. އެ ފަނުގެ ބިއްދޮރަށް ގޮސް ނިވާވި ގޮތަށް ގެއްލިއްޖެ. ދެން މި މީހުން މި ދިޔައީ އަސްލުގަ ރީތި ހަމަ އަންހެން ކުއްޖެއް ވީމަ، މީނަ މި ދަނީ ކޮންތަނަކަށްތޯ ނޫނީ މި ކިހިނެއްވާ ކަމެއްތޯ ބަލަން ވެގެން. އެއްގޮތަކަސް ގަބޫލެއް ނުކުރޭ މި އިންސާނެއް ނޫން ކަމެއް. އެތަނަށް ގޮސް އެ ފަނުގެ ބިއްދޮށްފަޅިން މި ގެއްލުނީމަ ދެން މުޅި ތަން ހޯދާ ހޯދާ ނުފެނުނީމަ މި މީހުންނަށް އެނގިއްޖެ މި އިންސާނެއް ނޫންކަން، މި އާދަޔާ ހިލާފު ކޮންމެސް ރޫހާނީ އެހެން ކަހަލަ އެއްޗެއްކަން މި. ދެން އެ ހިސާބުން އެމީހުންނަށް އެނގުނީމަ އަވަހަށް އައިސް ގޭ ދޮރަށް. މި ވާހަކަ ހިއްސާކުރި ފަރާތްތަކުގެ ވާހަކަތަކަށް ބަލާއިރުގަ، ރަތް ހެދުން ލައިގެން ހުރި ގޮތްނޭނގޭ މި އަންހެންކުއްޖާ ގެއްލިފައިވަނީ ޒިޔާރަތް ކައިރި ހުރި ރުކަކާ ނިވާވުމަށްފަހު. މި ވާހަކައިން އަޅުމެން ޖުމްލަ ގޮތެއްގަ ވިސްނާލާއިރުގަ މިފަދަ ކޮންމެ ހާދިސާއެއް ހިނގާފަނީ ދާދި މިގޮތަށްކަން ފާހަގަކުރެވޭ. އެހެނަސް މީގަ ވިސްނާލަން ޖެހޭ ބައެއްކަހަލަ ކަންކަން އެބަހުރި. ވަލުތެރެއިން ފެނުނު މި އަންހެން ކުއްޖާ ޒިޔާރަތާ ދިމާލަށް ދިޔައީ ކީއްވެގެންބާ؟ ވަލާ ނުވަތަ އެ ޒިޔާރަތާ އޮތީ ކޮން ގުޅުމެއްބާ؟ މި މަޚްލޫޤުންނާ އެ ޒިޔާރަތްތަކާ އޮތީ ކޮން ގުޅުމެއްތޯ މީވެސް އުފެދޭ ސުވާލެއް. އެ މަޚްލޫޤުންގެ ދިރިއުޅުމުގެ ޒިޔާރަތުގެ ދައުރަކީ ކޮބައިތޯ މީވެސް އަޅުގަނޑުމެންނަށް އުފެދޭ ސުވާލެއް. އާދަޔާ ޚިލާފު ހާދިސާއަކާ ގުޅިގެން ތުލުސްދޫގަ ބިނާކުރެވުނު މި ޒިޔާރަތަށް ވިސްނާއިރުގަ، ޒިޔާރަތުގަ ހިނގާފަހުރި ކޮންމެ ހާދިސާއެއް ގުޅިފައިވަނީ އެއް ކަންތައްތަކަކާއެއް ނޫން. ތަފާތު އެކިއެކި ހާދިސާތަކާ ގުޅިގެން ހިނގާފަހުރި ތަފާތު ހާދިސާތައް އެބަހުރި. އިސްވެ އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލެވުނު ބައެއް ހާދިސާތަކަށް ބަލާއިރުގަ، އޭގެ ތެރެއިން ބައެއް ހާދިސާތަކަކީ ކުޑަކުދިން ޒިޔާރަތް ދޮށުގަ ކުޅެން ދިޔުމުގެ ސަބަބުން ހިނގާފަހުރި ހާދިސާތައް. އަނެއްބައި ހާދިސާތަކަކީ ޒިޔާރަތާ ގުޅޭގޮތުން ނުރަނގަޅު ވާހަކަތަކެއް ދެއްކުމުގެ ސަބަބުން ހިނގާފަހުރި ހާދިސާތައް. ނަމަވެސް ކާބަފައި ޒަމާނުއްސުރެން ޒިޔާރަތްތަކާ ގުޅިގެން ތަފާތު އާދަކާދަތަކެއް އެބަހުރި. އޭގެ ތެރެއިން ބައެއް އާދަކާދަތައް ދޫކޮށްލައިފި ކަމުގަ ވާނަމަ، ތުލުސްދޫގެ ރައްޔިތުންނަށް އާދަޔާ ޚިލާފު ކަންތައްތައް ހަފްތާ ތެރޭގަ ހިނގާފަ ހުރުމަކީ ވެސް މީ އާދަޔާ ޚިލާފު ކަމެއް. 1960ގެ އަހަރުތަކާ ހަމަޔަށް ކޮންމެ ހުކުރު ދުވަހަކުވެސް ތުލުސްދޫގެ ރައްޔިތުން މި ޒިޔާރަތް ކައިރީގަ ސޮލަވާތް ކިޔަވަމުންދޭ. އެގޮތުން ހުކުރު ނަމާދުން ފައިބައިގެން ޒިޔާރަތް ވަށާ ކުނާ އަޅައިގެން އެ ރައްޔިތުން ސޮލަވާތް ކިޔެވުމަށްފަހު އެމީހެއްގެ ގެޔަށް އެމީހަކު ދޭ. އަދި މީގެ އިތުރުން މި ޒިޔާރަތް ބެލެހެއްޓުމަށްޓަކާ ތުލުސްދޫ ރައްޔިތުންގެ ފަރާތުން ޚާއްޞަ މީހަކުވެސް ޒިޔާރަތަށް ލާފަވޭ. އެގޮތުން އެމީހާ ކޮންމެ ހޯމަ އަދި ހުކުރު ދުވަހެއްގެ ރޭ އެ ޒިޔާރަތުގަ ސޮލަވާތް ކިޔަވާ ކަމަށްވޭ. އެހެންނަމަވެސް މިގޮތަށްވެސް އެންމެ ދުވަހަކުވެސް އަމަލު ނުކޮށްފި ކަމަށް ވާނަމަ، އެ ޒިޔާރަތާ ޒިޔާރަތާ ގުޅިފައިވާ ވަލު ސަރަހައްދުން އާދަޔާ ޚިލާފު ބިރުވެރި އަޑުތަކާ ނާމާން އަޑުތައް އިވޭ ކަމަށްވޭ. އަދި މި އަޑުތަކާ ގުޅިގެން އެ ރަށުގެ އެކި ރައްޔިތުން ވަނީ ކިހިނެއްތޯ ބަލަން ޒިޔާރަތް ދަށަށް އެއްވާ ކަމަށްވޭ. މިގޮތަށް އެއްވާ މީހުންނަށް ނުވަތަ ޒިޔާރަތް ދަށަށް ދާ މީހުންނަށް އެއްވާ ފަޅިން އަނެއް ވާ ފަޅިއަށް ބަބުރު ކުދިންނާ އަވަށްޓެހި ކުދިން ހުރަސްކުރާތީ ފެނޭ. މިގޮތަށް ހުރަސްކުރާ އެއްވެސް މީހަކީ ކޮން މީހެއްކަން ނުވަތަ އެއީ ގޮތް ނޭނގޭ ބައެއްކަމަށް އެ ހާދިސާތައް އަޅުމެންނާ ހިއްސާކުރި ފަރާތްތަކުން ބުނޭ. ތުލުސްދޫގެ ޒިޔާރަތާ ގުޅުންހުރި ތަފާތު އެކި ހާދިސާތަކަށް ބަލާލެވިއްޖެ. ބިރުވެރިކަމުން ފުރިގެންވާ އަދި މީގެ އިތުރުން އެދުވަސްވަރު ދިރިއުޅުނު އެތައް ރައްޔިތަކަށް އެކަމުގެ ސަބަބުން އުނދަގޫތައް ކުރިމަތިވެގެންދިޔަ ތަފާތު އެކި ހާދިސާތަކަށް ބަލާލެވިއްޖެ. މީގެ އިތުރުން ވެސް ޒިޔާރަތް އެތެރެއިން ވެސް ތަފާތު އެކި ހާދިސާތަކާ ތުލުސްދޫ ރައްޔިތުންނަށް ކުރިމަތިލާން ޖެހިފައިވުމަކީ ޒިޔާރަތުގެ އާދަޔާ ޚިލާފުކަމާ މެދު އިތުރަށް ވާހަކަ ދައްކާލަން ޖެހޭ ސަބަބެއް. މިފަހަރުގެ ހާދިސާ، ޒިޔާރަތުގެ އެތެރެއިން އާދަޔާ ޚިލާފު ބޮޑު ފިޔަވަޅެއް. އަހަރުމެން ކުޑައިރުގަ އެތާ ޒިޔާރަތް ދޮރަށް ގޮސް ހަޅޭއް ލަވާ ކަންތައް ކޮށް ހަދާއިރުގަ އެރޭ އިރުއޮއްސުމަށް ފަހު އެ ހިސާބުގަނޑުން ދެން ހަމަ އަޑުގަދަކޮށްލާ ހުންނާނެ. ދެން ހަމަ އެތާގަ މީހަކަށް ގޮސް އުޅުން ވެސް ހަމަ ދަތިވާވަރުވޭ. ދެން ފާޑު ފާޑު އަޑު އިވޭނެ. ދެން އެ ކިހިނެއް ކިހިނެއް ވެގެން ވާ ކަމެއް ކަމެއް އޭރަކު އަހަރުމެންނަކަށް ނޭނގޭ. ދެން މީހުން ބުނަނީ އެ ހިސާބުގަނޑު ހަމަ އޭރުގަ ހަމަ ހުންނަ ނުރައްކާ ކަމެކޭ. ދެން އޭރުގަ ދެން ޒިޔާރަތުގަ އޮންނަނީ މީހުން ބުނަނީ ބޮލެކޭ އޮންނަނީ. ދެން ހުންނަނީ ޒިޔާރަތުގަ އެތެރޭގަ ބިސްތާނު ހަދާފަ ދެކޮޅު ދިދަ ޖަހާފަ ހުންނަނީ. ދެން އޭރު ހުކުރު ހޯމަ ވިލޭރޭ ސޮލަވާތް ނުކިޔަވައިފި ކަމަށް ވަންޏާ އެރޭކު އެ ޒިޔާރަތަށް އެތަނަށް ހަވާލުވެފަ ހުންނަ މީހަކު ނިދުމަށް ދަތި. އެކަން ވެސް ވޭ. މިހާރު މި ޒިޔާރަތް މަގު ހުންނާނެ ވަރު ކަނދު ގަހެއް ކިޔާ ގަހެއް. އެ ގަހާ ދިމާ އެ ގަހަކީ ގަސްތައް ތެރޭގަ އިންނަ ވަރަށް ބޮޑު ބިޔަ ގަހެއް. ދެން އެ ގަހު މި ގަސްދޮރުން މި ފެންނާނެ އަނެއް ވާ ފަޅިއަށް ދާތަން. ގޮސް އެ ގެއްލުނީ. އެ ދެން ނޭނގެ އެ ކޮންކޮން ދެން އަހަރުންނަށް ވަނީ އެކަ އަވަށްޓެރި ކުދިންނަށް ކަމަށް އެ. މި ސިލްސިލާގަ އަޅުމެން މި ބަލާލީ ލިބިފާވާ މައުލޫމާތުތަކުގެ އަލީގަ އަޅުމެންނަށް ލިބިފާވާ ތަފާތު ހާދިސާތަކެއް. މީގެ އިތުރުން ވެސް ތަފާތު އިތުރު ހާދިސާތަކެއް ޒިޔާރަތާ ގުޅިގެން ހިނގާފަ ހުރުމަކީ އެކަށީގެންވާ ކަމެއް. މިހާރު މި ޒިޔާރަތާ މެދު ތުލުސްދޫގެ ރައްޔިތުން ދެކެނީ. އަޅުގަނޑުމެން އަޑުއަހަން ހަގީގަތުގަ ތުލުސްދޫގެ މި ޒިޔާރަތަކީ ވަރަށް އާސާރީ ތަނެއް ކަމަށް. އެތާގަ ކުރީ ޒަމާނުގެ ބޮލެއް އެތާގަ އޮންނަ ވާހަކަ އަޅުގަނޑުމެން އަޑުއަހަން. އެގޮތުން އެތަނަކީ ހިމާޔަތްކޮށްފަ ހުރި ތަނެއް ކަމަށް ކުރީ ޒަމާނުގެ ދުވަސްވީ މީހުން އަޅުގަނޑުމެން ކައިރީގަ ބުނަމުން އާ ތަނެއް. ދެން އަޅުގަނޑުމެން މިއަދު މި ކައުންސިލަށް އައުމާ ގުޅިގެން އަޅުގަނޑުމެން ވަރަށް ކައުންސިލްގެ ވަރަށް ބޮޑު އުއްމީދެއް ހަގީގަތުގަ ކުރީ ޒަމާނުގެ އާސާރީ ތަންތަން ދެމެހެއްޓުމަކީ ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އުއްމީދެއް. އެގޮތުން އަޅުގަނޑުމެން މިދަނީ އެކަމާ ދޭތެރޭގަ ވިސްނާ އެކަމަށް ފަންޑު ހޯދާނެ ގޮތެއް ހިޔާލުކޮށް، އެކަން ދެމެހެއްޓޭނެ ގޮތެއްގަ އެތަން ތަރައްގީ ކުރެވޭތޯ މަސައްކަތް ކުރަމުން އަޅުގަނޑުމެން މިދަނީ. އެއީ ހަގީގަތުގަ މިހާރު އަޅުގަނޑުމެން ދަންނަވާ ކަމަށް އެއީ ޓޫރިޒަމް އޭރިއާއަކަށް ގާތްގަނޑަކަށް ކަނޑައެޅެމުން ދާ ހިސާބެއް. އަޅުގަނޑުމެންގެ ލޭންޑް ޔޫސް ޕްލޭނަށް އެބަ ބަދަލުތަކެއް އެބަ ގެންނަން ޖެހިފަ މިއޮތީ. އެހެންވީމަ، މިހާރު އޮތް ލޭންޑް ޔޫސް ޕްލޭނަށް ކުދި ކޮންމެސް ވަރެއްގެ ބަދަލުތަކެއް އަޔަސް، އެތަނަކީ ހަމަ މި ހިމާޔަތް ކުރެވިފައި ތަނެއް ގޮތުގަ މި އަދި ޓޫރިޒަމް އޭރިއާ ގޮތަށް ކަނޑައެޅިގެން ދާނެ ތަނެއް. ކޮންމެއަކަސް ތުލުސްދޫގެ ޒިޔާރަތާ އެ ޒިޔާރަތް ގުޅިފައިވާ ސަރަހައްދުގެ މާޒީއަށް ވިސްނާލާއިރުގަ، އެއީ ނާމާން ބިރުވެރި ހާދިސާތަކެއް ހިނގާފައިވާ ތަނެއްކަން ފާހަގަކުރެވޭ. މިހާ ހިސާބުން ވީގޮތުގެ މި ހަފްތާގެ ޕްރޮގްރާމް ނިންމާލާ ވަކިވެލާނަން. އަންނަ ހަފްތާގެސް މުޅިން އާ ޕްރޮގްރާމަކާއެކު ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ އުފާވެރި ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.